กราบสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้อง เอฟซี กันเมิดสุผู้สุคน บ่ว่าทางฝั่งลาว ทางฝั่งไทยหรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว ตอนนี้ก็อยู่ที่ดินจัดสรรข้างเฮือนแม่เฒ่าเนาะ โดยก็เอาข้าวผัดมาให้แม่เฒ่า มื้อเช้านี้เพิ่นมากับไผบุ บ่จัก เอาข้าวผัดมาให้ สะออนเด้เนาะแม่เฒ่า แม่เฒ่า เจ้าอยู่กับไผแม่เฒ่า ผู้เดียวเจ้าบ่อยู่นี่นะ เหลืออยู่กับสาวน้อย ป้าดโธ่ บ่ โอ้ เจ้าหาอยู่นี่ โอ้ สบายดีแม่เฒ่า สบายดี อีป๊อกก็ไปพุ้นแล้ว พุ้นแล้วก็ไปว่านี่ บ่คือมีไปเก็บอยู่พุ้นน่ะ อ๋อ สบายดี เฮาก็มีข้าวผัดมาให้ ย่านว่าอยากข้าว ผู้เดียวบ่ แอนนาบ่ได้มา อ๋อ ผู้เดียวจักสิได้หลายส่ำใดเนาะแม่เฒ่าเนาะ โอ้ย 4-5 โลนี่ก็มื้อแล้ว เฮาสิเลื่อยให้ เลื่อยซอย บ่ได้ดังอยู่ดอก แค่ชอบ บ่ได้ว่ามีจักรคือเขา ยังว่าไคแน่เนาะแม่เฒ่าเนาะ จักรก็ยังตัดบ่เป็นคือเก่าเนาะแม่เฒ่า ลูกหลานบ่ช่วยก็บ่ได้แล้วเจ้านี่ ฟืนสะออน ฟืนซื่อๆเนาะ เนาะแม่เฒ่า จักสิได้น้อยได้หลายส่ำใดแม่นบ่ จ้างเขาแก่ซ้ำบ่ซื้อเอาคือเก่า จ้างเขาแก่ซ้ำ เจ้าซื้ออันไหน 400,000 แหละ ทั้งจ้างทั้งซื้อ ทั้งจ้างทั้งซื้อ เลื่อยซอยแม่เฒ่า เลื่อยบ่เข้าแม่เฒ่าเอ้ย แล้ว อาตื้อมานั่นหัน อย่ามันมีเต็มมันก็มือดอก อ๋อ มาไปละ มา มา เอาไปจ่อเบิ่งแม่เฒ่าก่อนว่า ขึ้นนี่นะ เออ ดีมากเลย กองรุ่นแล้วรุ่นนี้ สะออนก็ได้แต่สะออนเดียวนี่เนาะ โอ้ นี่ค่ะ สิจะออนทำไมนี่นะ นู่นนะ อันนี้ได้ นี่นะ นี่เลยอยู่ โอ้ เจ้า น็อตเจ้าก็เหี่ยเนาะ เลื่อยกันเนาะ มันแล่นปืดปาดปืดปาด หาน็อตมาใส่แล้วนี่แม่เฒ่า เลื่อยแม่เฒ่าบ่ดีเลย มันหักเลย อันนี้บ่มีน็อต มันควยไปควยมา พอโลดเลยได้เนาะแม่เฒ่าเนาะ ย้ายพวกกระเมือปะ เจ้า เขาสิเอาเขากระเมือ พอดีแหละรถหนึ่ง ได้บ่รถนี่ ได้รถหนึ่ง เนาะ แม่เฒ่า คันมีจักรเด้เนาะ เออ แล้วค่อยเว้า เอาสิตัดให้ นี่อยู่จักร คือน้ำมันเชื่อเห็นผู้เจ้าเห็นมีมา ย่านมันเพ ย่านเพจี จักค่อยเท่ากับเป็นเฮือนค่อย ตอนแรกย่านนั้นเพของเขานี่ เออ ย่านมันเพของเขา เนาะ แม่เฒ่า เออ จับเอากระต่าเจ้ากะ มันสิถือเลื่อยให้ดอก มันเพของเขา ได้แต่สะออนเนาะ เฮาผู้เฒ่า บ่มีแฮงคือเขา เป็นหน้าของเจ้า หึ เอ้ย เป็นหน้าของเจ้า โอ้ย อันน้าสาวแก้วกับน้าบ่าวเหลื่อม เขาก็มาขนซอยอันนั้นติ จิน้อยนึงก็บ่รู้ นี่ ปักมือเด้แม่เฒ่า ว่านี่ก็ ปะ มาเฮือนเจ้าพุ้นละ เลื่อยก็หักเลย ค้อนเลยไม้นะ ค้อนล่ะ เอาฮอดเฮือนแม่เฒ่าเลย ไปตัดฟืนมาแล้วก็มาซอยแม่เฒ่าตัดฟืน โอ้ น้ำเจ้าก็เบิดเนาะ เบิดอ่ะ พักผ่อนก่อนเจ้า เจ้าน่ะเพิ่นล้ม เออ ลุก เป็นวินแล้วนี่ เจ้าน้อย ลุกบ่ล้ม เป็นน้ำก็เม็ดอ่ะ น้ำบ่แทงน้ำก็จักเพิ่ม โอ้ย พักผ่อน โทรหาพ่อเฒ่าคูณมื้อเช้านี่เพิ่นว่า ปิดเครื่อง ว่าอยากให้ปิดเครื่อง แบตคือสิเบิดบ่ หรือว่าคาเวียกบ่ คือบ่เห็นสากโทรศัพท์ เออ คาเวียกอะ ฮะ อยากให้มาเอาฟืนนี่นะ เนาะ แม่เฒ่า เด้อ เอาบ้านไปละ เฮาไปเว้าให้ก็ได้นะ เรื่องฟืนน่ะ บ่ได้ยาก เจ้าเว้าให้ก็ได้ ลูกหลานนี่สิมาซอย มาซอย แม่เฒ่าเอาให้อยู่ แม่นอยู่ เอาให้แม่เฒ่า เฒ่าแล้วบ่มีแฮงคือผู้หนุ่มดอก เออ ให้ลูกหลานเอาเถอะ ให้ลูกหลานเอาให้ พอได้เขาได้แก่ เขาก็ให้แล้วแหละ นี่ข้าวผัดอยากก็กินโลด แม่เฒ่านั่งเซาเมื่อยแล้วกิน แล้วก็แบ่งไว้ให้อันน้าหน่อยนึง กินข้าว ยากินก็บ่มีบ่ มีอยู่ มี กินแล้วก็พักผ่อน เจ้าก็ได้แต่สะออนแหละเจ้า น้ำมือเจ้า โอ้ย อันนั้นแหละ มือจ้ะ บ่ต่างหยังกับอัน ได้ ซื้อเอา ได้คือมือ อันพ่อเฒ่าคูณมายังไคแน่เนาะ ลูกหลานตัวเองมันบ่ ให้ค่าน้ำมูกน้ำมันแล้วก็แล้วไป แม่นหยังแม่เฒ่าโพงบ่น่ะ เออ โพงน่ะ มีแต่โพง โอ้ โพงเลย รวมจักรถเลยเอามาเนี่ย ทั้งซื้อทั้งอันน่ะ จ้างซื้อได้ ได้ไม้ห้ารถ ได้ไม้ห้ารถ เอามาอีกนี่ก็หก มาบัดนี้ก็หก ซื้อจักรถซื้อเอานะ ซื้อเอามัน อันนั้นสองรถ สองรถ แต่รถนั้นก็เพิ่งจะคูณนั้น คูณละรถ อ๋อ อันนั้นเจ้าหาดอกหากระจ้างเขา อ๋อ แก่ไปแล้ว น้องแอนนาเพิ่นกับกองฟืน สวยๆ นี่สิโทรหาพ่อเฒ่าคูณใหม่ ว่าเพิ่นสิฮับบ่ หรือว่าเพิ่นแล้วแล้วบ่ คันบ่แล้วเพิ่นก็มาบ่ได้คือเก่าเนาะแม่เฒ่า ยังว่าของที่นี่เขา กอง เริ่มแล้ว เขาบ่จูดเนาะปีนี้เนาะ ปีนี้เขาไม่จูด มันก็จูดเยอะ มันจะเอาสบายแล้วคือที่แล้ว มันคุยมันคานเขาแก่เอาดิ ดึงเอา ดึงเอาเนาะ ดึงเอา ดึงเอา นี่เยอะ มันเอาไม่ได้ มันเต็งกัน หรือว่าเขาปาให้มันแห้งก่อนบ่ โอ้ย ปามันแห้งกว่านี้ก่อนบ่ แห้งแล้วก็ได้มันจูดหั่นก็เช็ดเอาตืดไม้นั่นไม่ได้แล้ว อ๋อ มันแห้งแล้ว มันก็ไหม้ไม่แล้วหั่น มันก็ไหม้เบิดเลยเนาะ ไหม้ไม่เลย คันจูดก็บ่ได้มาฟืนอีก ได้เลย มึงปีแล้วนี่ดี เขาดูแต่เดือน 10 ไปเอาโลดก็ยังไหม้เม็ด อ๋อ มันไหม้ เราก็ช้อนเฮาสิชื่อดึงเอา โอ้ เดี๋ยวนี้ น้อย มันแห้งก็แห้งแล้ว แห้งเนาะ ไม้มันแห้งอยู่แล้ว ไปตัดลงอีกเนาะ เออ ไม้ก็แห้งก็แห้งแล้ว โอ้ มันเดือน 3 เลยเด้นี่ แม่นเลย เอาเดือน 3 แล้ว เดือน 3 เลย นอนพักผ่อน ตอนแลงจึงกอง นอนอยู่พี้บ่มื้อแลง มื้อแลงนอนพี้ มื้ออื่นก็ได้มื้อ อ๋อ มื้ออื่นสิมื้อนอนพุ้น อื่นนอนพุ้น ให้น้องพวงเขานอนถ่าอยู่หั่น เออ เขาเผาเครื่องให้ เขาเผาเครื่อง อ๋อ โดย โดย เดี๋ยวมื้ออื่นมื้อ เพิ่น ตื่นแต่เช้าเพิ่นบ่ นี่ในกองเลยนี่เลย ชมนี่อยู่ป่าอยู่นา อ๋อ อยู่เผา โดย ได้มื้อเท่าเลิกเอา พอได้เผากินไปเนาะแม่เฒ่า หากินไป บ่คือปีกายนี่คนมันหลายจักไผจักยาเนาะ แม่น อึกกระทึกแล้วเพิ่นบ่ให้เอา โอ้ย คนหลายที่เอา เพราะว่าย่านเครื่องของมันเสีย มันเป็นบ้านคนแล้ว นี่คือของ เอา คนดีก็มี คนบ่ดีก็มีได้ซุมื้อนี่ แม่น ดีแหละเพิ่นบ่ให้เอา ให้เจ้ากับบ่าวพามีเนาะ คนฮู้จักบ่ให้เอาหลายคนดีแล้ว เขาก็ย่านเครื่องของเขาเสียเด้ ของเขาเป็นเจ้าของดินเนาะ ย่านเฮือนซานบ้านช่อง บางเทื่อผู้นั้นไปเวียก ผู้นี้ไปเวียก ก็ย่านอันนั้นอันนี้เสีย อันนั้นเขาแก่กันหมดคืนน่ะหลีเนาะ ปีก่อนเนาะ หมดมื้อหมดคืน โอ้ บ่ได้ กลางคืนเขาก็เอา กลางคืนเขาก็เอา ผู้ใดกองก็ลักเอาของกันแม่นบ่ กองก็เอาของกันไปแล้ว เออ นี่ บ่ได้ ปีนี้ไคแน่ เออ ที่สิบ่งออก โอ้ เป็นน้ำได้เนาะแม่เฒ่า แจกอีก แจกอีกคือ เออ ปวดแล้วแม่เฒ่าเอ้ย เอา ฝากพ่อๆ แม่ๆ เป็นกำลังใจแม่เฒ่าคำนี่เด้อ พ่อแม่พี่น้อง โดย มาฮอดนี้บ่าวจะมั่มขอขอบบุญขอบคุณป้าวันเนาะ ที่คอยซัพพอร์ต คอยช่วยเหลือแม่เฒ่าและบ่าวตลอดมาเนาะ ขอให้ป้าวันเพิ่นอยู่ดีมีแฮง สุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดประสบผลสำเร็จในหน้าที่การงาน ไปไสมาไสตลอดปลอดภัยเด้อป้าเด้อ อยู่ดีมีแฮง โดยขอบบุญขอบคุณพ่อๆ แม่ๆ FC ทุกท่านที่เบิ่งคลิปบ่าวจะมั่มแต่ต้นจนจบโดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจบ่าวจะมั่มเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่ FC ทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บเด้อ ไปไสมาไสตลอดปลอดภัย โดยฝากเป็นกำลังใจให้บ่าวจะมั่ม กดติดตามบ่าวจะมั่ม กดไลค์กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจะมั่ม บ่าวจะมั่มกับแม่เฒ่าก็จะขอตัวลาพ่อแม่พี่น้องไปก่อน เจอกันคลิปหน้า อ่ะ อยู่ดีมีแฮงแม่เฒ่า พักผ่อนนำแหน่เด้อ แม่สบายดี อยากได้แต่พื้น อยากได้แต่พื้น ตัวเองล้มผัดยากอีก แม่น มื้อใดเฮาว่างเวียกเฮาก็สิซอยอยู่ ยาวก็สิล้มแหละ แลงบางเทื่อกองพื้นกองหยังก็สิมาซอย พอได้ไม้ใหญ่พอได้เอาขึ้นให้ ไม้น้อยก็ค่อยแซม แม่ยายเอาขึ้นมาแต่วานนี้ดอก เอาขึ้นมาแต่วานนี้ ไผมาซอย ป้าแก้ว น้าสาวบ่ เออ ป้าแก้ว บ่รอด อ๋อ ป้าแก้วบ่รอด โดย เอา อยู่ดีมีแฮง พักผ่อน ข้าวผัดหากินโลดเด้อ กินนี่มันเริ่มเที่ยงแล้วได้แม่เฒ่า จักโมงแล้วนี่ 10 โมงปลายเลย 11 โมงยัง กินข้าวกินน้ำแล้วก็พักผ่อน กินยานอนพักผ่อน อย่าพาไปเฮ็ดได้ล้มมันยากแม่เฒ่า เออ ตัวเองก็ยาก คืนนี้ก็เป็นไข้ไปแล้วอีกแล้ว ยังบ่ทันเซาหวัด อากาศมันเปลี่ยน ยังเช้าค่ะ อากาศเปลี่ยนแม่เฒ่าเอ้ย เจ้าจับผ้าแล้วก็มันอันนั้นนะ นะ มันโพง มันถูก มันพิลึกแก่แล้ว เอา พักผ่อนแม่เฒ่าเอ้ย ไปเลยเด้อบัดนี้เด้อ เออ เอา สบายดีแม่เฒ่า